পানি অর। জোরে করি কও নাউজুবিল্লাহ। আর জোরে করি কও নাউজুবিল্লাহ। আমাদের গণতন্ত্র দেশ হওয়ার পরেও এমন আচরণ আজ পর্যন্ত কোনো আলিমর সাথে সরকারে করেনি। কিন্তু একটা মুসলিম কান্ট্রি হওয়ার পরেও একজন ইমামে খুতবা দেওয়া অবস্থায় সরকারের বিপক্ষে গেছে গিয়া এর বাধ্য ধরিয়া লইয়া যায়। কেন? আমেরিকার গোলাম পরিণত হয়ে গেছে ওরা। তাই বাতি জ্বালাইতে লাগবো ইনশাআল্লাহ। ইলা বসে থাকলে হইতো না। এই কৌতুক আর নাটক আর টিকটক ছোট ছোট ভিডিও বানায় আর বারোটা বিউটিফুল তোমার হইল। তো কি তার বনি না তোমার লগে বিয়া দিলেন? পারো না? এই শব্দটা তো আমরা আগে দেখলে ফার্স্ট কথা কইতাম, ওগুলো তুমি যেন লাইক করো। এই লাইকে কিন্তু তোমাদের যদি গুনাহ প্রচলন তোমরা খুঁজে নাই, যে তুমি যে গুনাহ নাই, যেমন বলে বুঝছো, খেলা যদিও যাই গেছে, তবে হাফ প্যান্ট পিন্দিয়া খেলা যায় না, হাফ প্যান্ট পিন্দিয়া খেলা যায় না। কারেন্ট যেগুলো ইউজ করো, এগুলো কিন্তু সরকার থেকে তোমার পারমিশন দেওয়া উচিত। অথবা এগুলো মাতলে তো ভাই আমার শুরু করবা, তোরা ভোগে শুরু করবে। আরে যেগুলা ইউজ করা হয়, আপনার কন্ডম আছে, এই লাইনে যত কন্ডম আছে, সারা হক আছে, কারেন্ট আছে না? নামাজ পড়িয়া কাম অইবো নি? কোনো দাগ দিয়া কাম অইবো নি? তসবিহ বা তসবিহ দিয়া কাম অইবো নি? না। তাই টলারেন্ট ইউজ যেগুলা করো, ওগুলো সরকার থেকে পুরা পারমিশন দিও। এই লাইনের কোনো মাত্র শর্মা দেখলাম জানকির বাজার থেকে আইতে সময়, এই জানকির বাজার আইতে সময় দেখলাম বেল্টের মাঝে আমার স্কুল স্টুডেন্ট সকল, আমার স্কুল স্টুডেন্ট সকল, স্কুল স্টুডেন্ট সকল, এগুলো লইয়া হাবুগুলির মাথা ব্যথা শুরু হয়ে গেছে, হাবুগুলির মাথা ব্যথা শুরু হয়ে গেছে, ঘুম নাই এগুলা, ইলা জাগির শুরু বন্ধ করে। গুঞ্জরে নিয়া, গান নাটক নিয়া, শোনা খানি আর গান বাজানি, এগুলা মগজ গান দিতে পারে না, খাওয়ানি লাগে ভাই সাহেব। প্রায় একটা কথা কই, মা বাপে আজ উঠতে ফিরতে গেলে আপনার দোষে, আপনার বউ আপনার মারে কেনে, আপনার দোষে, আপনার মেয়ে আপনার গালে কেনে, আপনার মার কারণে, আপনার পুড়িয়ে কিতা করতে না হুজুর, আমার এই অনলাইন ক্লাস করতে। ওই লেগে অনলাইন ক্লাসটা সে যখন কিন্তু করে দেখিল, তাই আপনার যুবকর মোবাইল আপনি আন্দোলন দেখবা, আস্তে মোবাইল ভর্তি খালি ফিল্ম। এই মোবাইলের ভিতরে আপনি কোন সাহাবীর জীবনী পাইতা নায়, এই মোবাইলের ভিতরে কোন ফাজাইলের কিতাব পাইতা নায়, শুধু ওইগুলা ছড়া, যেগুলা হে ব্যবহার করিয়া নিজে জাহান্নামে যাইব, আপনি মা জাহান্নামে দিব, আপনি বাবার জাহান্নামে। তাই যুব সমাজ, সাবধান করিয়া কইয়া, ওগুলা বাদ দেই, ওগুলা বাদ দিয়া আল্লাহর কুদরতর কদমো সিজদা, খেলা টুর্নামেন্ট আমি না করিয়ার না, ক্রিকেট খেলাও না করিয়ার না, ফুটবল খেলাও না করিয়ার না, মগর টাইম টেবিলে নামাজ পড়ো, টাইম টেবিলে কোরআন কারীম তিলাওয়াত করিয়া যাও, জোহর নামাজ পড়িয়া 26 নম্বর পারা সূরা ইন্না ফাতাহনা, সূরা ফাতাহ তিলাওয়াত করো, আসর নামাজ পড়িয়া 30 নম্বর পারা প্রথম সূরা, সূরা নাবা তিলাওয়াত করো।